50 60 70 80 90 20 30 40 50 20 30 40 50 20 30 40 50 60 70 80 90 యూపీ, ఢిల్లీ, కలకత్తా, బంగ్లాదేశ్. 150 60 70 80 90 10 20 30 40 50 60 మన వీడియో ఇంతవరకు చూసినందుకు ధన్యవాదములు. కొత్తగా మన వీడియో చూసేవాళ్ళు లైక్ చేసి సబ్స్క్రైబ్ చేసుకుని గంట సింబల్ ఆన్లో పెట్టుకోండి. మన వీడియోలు అందరికంటే ముందుగా మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. నెక్స్ట్ వీడియోతో కలుసుకుందాము.